సతీష్ ఛానల్. ఫ్రెండ్స్, ఈ రోజు బ్లాగ్ వచ్చేసి మా అత్తయ్య గారు వాళ్ళు ఫ్రిడ్జ్ తీసుకుంటున్నారు. వాళ్ళు ఫ్రిడ్జ్ తో పాటు ఇంకొక ఐటమ్ కూడా తీసుకుంటున్నారు. ఆ ఐటమ్ ఏంటా అన్నది ముందు ఈ బ్లాగ్ లో మీరే చూస్తారు. ఫ్రెండ్స్, ఫస్ట్ టైం ఎవరైనా మన ఛానల్ చూస్తున్నట్టయితే ఛానల్ని సబ్స్క్రైబ్ చేసుకోండి. అలాగే పక్కనే ఉన్న బెల్ ఐకాన్ క్లిక్ చేసి ఆల్ అన్ ఆప్షన్ని క్లిక్ చేస్తే నేను పెట్టే కొత్త వీడియో అప్డేట్స్ ఎప్పటికప్పుడు మీకు వచ్చేస్తాయి. ఫ్రెండ్స్, మీతో ఇలా మాట్లాడి ఇలా ఇంటరాక్ట్ అయ్యి చాలా రోజులు అవుతుంది కదా వీడియో పెట్టి నేను. సో ఈ మధ్యన ఎక్కడికి బయటకు వెళ్ళట్లేదు లాక్డౌన్ వల్ల. ఈరోజు వాళ్ళ షాపింగ్ అని చెప్పి బయటకు వెళ్తున్నాం కాబట్టి ఈ వ్లాగ్ అన్నది తీశాను. సో ఈ వ్లాగ్ని నేను మీతో ఈరోజు షేర్ చేసుకోబోతున్నాను. ఇంకా లేట్ చేయకుండా మన వ్లాగ్ని స్టార్ట్ చేసేద్దాం. ఫ్రెండ్స్, ఈ షాప్లో మొత్తం 3 ఫ్లోర్స్ ఉన్నాయి. 3 ఫ్లోర్స్లో ఇది సెకండ్ ఫ్లోర్ అనమాట. సెకండ్ ఫ్లోర్లో మొత్తం ఫ్రిడ్జెస్ ఉంటాయి, రెఫ్రిజిరేటర్స్ అన్నీ ఉంటాయి. సో ఇవైతే మాత్రం సింగిల్ డోర్, డబుల్ డోర్ అన్నీ ఉన్నాయి. ఒక పక్క సింగిల్ డోర్ కూడా డిజైన్స్ ఉన్నాయి, అవి కూడా బాగున్నాయి. అండ్ డబుల్ డోర్స్లో కూడా యాక్చువల్లీ మేము డబుల్ డోర్ తీసుకోవడానికి వెళ్ళాము వాళ్ళ కోసం. డబుల్ డోర్ ఫ్రిడ్జెస్ కూడా ఉన్నాయి, అందులో కూడా పెద్దవి చిన్నవి ఇంకా సైజెస్ ఉన్నాయి. అండ్ డబల్ డోర్ ఫ్రిడ్జెస్లో కొన్ని డిజైన్స్ అయితే నేను చూశాను. ఫస్ట్ ఇవన్నీ అలా చూసుకుంటూ వెళ్ళాను డిజైన్స్ అన్నీ.
ఫ్రెండ్స్, డబుల్ డోర్ ఫ్రిడ్జెస్లో మేము చూసింది మా బడ్జెట్లో అయితే మాకు నచ్చినవి ఈ 2 ఫ్రిడ్జెస్ నచ్చాయి. అందులో ఇదొకటి బ్లాక్, ఇది ఫుల్ బ్లాక్ ఉంటుంది అండ్ మొత్తం కూడా మిర్రర్ ఫినిష్ ఉంటుంది. అండ్ లోన అంతా కూడా చెక్ చేశాను, ఎన్ని కాంపోనెంట్స్ ఉన్నాయి ఏంటి, లోన్ అంత స్పేస్ ఉంది ఏంటి అన్నది. ఈ ఫుల్ బ్లాక్ ఒకటి అండ్ బ్లాక్ అండ్ రెడ్ ఒకటి కాంబినేషన్ చూశాను. మొత్తం బ్లాక్ అయితే 2 ఉన్నాయి, సేమ్ ఒకేలా ఉన్నాయి. కొంచెం పెద్దది ఉంది, కొంచెం చిన్నది ఉంది. సో సైజెస్ ఉన్నాయి ఇందులో. అయితే ఫైనల్లీ మాకు నచ్చింది అయితే ఇది బ్లాక్ అండ్ రెడ్ ఉంది కదా కాంబినేషను, ఈ ఫ్రిడ్జ్. సో దీనిలో స్పేస్ కూడా బాగుంది అండ్ ఫైనల్లీ అయితే నాకు నచ్చింది ఇది. దీన్నే తీసుకున్నాం ఈ ఫ్రిడ్జ్ని మేము. అండ్ ఫ్రెండ్స్, ఇది వచ్చేసి థర్డ్ ఫ్లోర్లో మొత్తం కూడా ఇలా మిక్సర్ గ్రైండర్స్, వైట్ గ్రైండర్స్ అన్నీ ఉన్నాయన్నమాట. సో ఇక్కడ అండ్ చిమ్నీస్ ఉంటాయి కదా మనకి కిచెన్లో పైన పెట్టుకునేవి, సో అవన్నీ అండ్ ఓవెన్స్, గ్యాస్ స్టవ్స్, సో ఇలాంటివన్నీ ఉంటాయి. అండ్ పెద్ద పెద్ద సైజ్ ఫ్రిడ్జెస్ అన్నీ కూడా ఇంకా కాస్ట్లీవి పై ఫ్లోర్లో ఉన్నాయన్నమాట, థర్డ్ ఫ్లోర్లో. అయితే ఇవన్నీ ఓవెన్స్ ఉన్నాయి, ఓవెన్స్లో కూడా మంచి మంచి డిజైన్స్ ఉన్నాయి మొత్తం అన్నీ. అండ్ థర్డ్ ఫ్లోర్లో మేము తీసుకోవాల్సిన ఐటెం ఏంటంటే ఈ చిమ్నీ అనమాట. చెప్పాను కదా వాళ్ళు ఇంకొక ఐటెం తీసుకుంటారని, అది ఇదే. సో ఈ ఫ్రిడ్జ్ చూస్తున్నారు కదా ఫ్రెండ్స్, ఈ ఫ్రిడ్జ్ స్పెషాలిటీ ఏంటంటే పక్కన మీకు స్క్రీన్ కనిపిస్తుంది కదా, అది టీవీ అంట. సో నాకు చాలా నేను షాక్ అయ్యాను, ఏంటి ఫ్రిడ్జ్లో టీవీ ఉంటుందా అని చెప్పి. సో దీని కాస్ట్ వచ్చేసి మనకి 2.5 lakhs అంట. ఇవి చాలా కాస్ట్లీ ఫ్రిడ్జెస్. అంత బడ్జెట్లో అయితే మేము తీసుకోవడానికి వెళ్ళలేదు, బట్ ఎలాగో వెళ్ళాను కదా అని చెప్పి నేను ఆ ఫ్రిడ్జెస్ అన్నీ కూడా చూశాను ఓపెన్ చేసి. లాన్ ఎలా ఉంటుంది ఏంటి, ఇవన్నీ కూడా హై రేంజ్ ఫ్రిడ్జెస్ అనమాట, అన్నీ కూడా 1 lakh దాటి ఉన్నవి. అండ్ నేను టీవీ ఉన్నది చెప్పాను కదా, అది మాత్రం 2.5 lakhs. అండ్ ఇవన్నీ వచ్చి 1,50,000 అండ్ 1,20,000, 1,30,000 అలా ఉంటాయి ఆ రేంజ్లో. సో లాన్ అంతా కూడా బాగుంది, అన్నీ కూడా డబల్ డోర్లో కూడా ఇంకా వెరైటీస్ ఉన్నాయి. అంటే స్పేస్లో కొంచెం చేంజెస్ వచ్చేసారనమాట లోన పెట్టుకునేవి. సో అన్నీ కూడా, ఇది కూడా బాగుంది, బాగా నచ్చింది. అన్నీ కూడా మిర్రర్ ఫినిష్తోనే వచ్చాయి. అండ్ ఈ ఫ్రిడ్జ్ కూడా చాలా బాగుంది. దీనిలో అన్నిట్లో కూడా మంచి మంచి ఫీచర్స్ ఉన్నాయి. సో ఇవన్నీ కూడా అలా చూసుకుంటూ వెళ్ళాను, జస్ట్ చూసాను కానీ తీసుకోవడానికి కాదు, ఈ రేంజ్లో అయితే కొనడానికి వెళ్ళలేదు. అండ్ ఫైనల్లీ అయితే చిమ్నీస్లో నాకు నచ్చింది ఆ బ్లాక్ కలర్ది నచ్చింది, సో అది తీసుకున్నాము. ఇంకొక ఐటమ్ అని చెప్పాను కదా, ఇదే తీసుకున్నాం. అండ్ గ్రౌండ్ ఫ్లోర్లో మొత్తం అన్నీ కూడా టీవీస్ ఉంటాయి అన్నమాట, అన్నీ టీవీయే, అన్ని రకాల స్మార్ట్ టీవీస్ ఉన్నాయి అన్ని సైజెస్లో. అండ్ ఫైనల్లీ ఇంటికి తెచ్చేసాం, ఫ్రిడ్జ్ ఇంటికి వచ్చేసింది. అండ్ ఓపెన్ చేస్తున్నాను, ఓపెన్ చేసేసి ఇంకా వాటికి పసుపు అది పెట్టి స్టార్ట్ చేసాం, ఓపెనింగ్ చేసేసాం ఆ రోజే.
ఫ్రెండ్స్ ఇది చిమ్నీ, ఇది కూడా వచ్చేసింది. బట్ దీనికి ఇన్స్టాలేషన్కి అయితే ఇంకా రాలేదు, ఇది ఓపెన్ చేయలేదు, అందుకని చెప్పి ఒక పక్కకు పెట్టేసి ఉంచాము. ఫ్రిడ్జ్ మాత్రం ఓపెనింగ్ చేసేసాం, ఎందుకంటే మళ్ళీ కూరలు అవి కూడా పాడైపోతాయి కాబట్టి. సో ముందైతే అది మేమే ఓపెన్ చేసేసాం. ఫ్రిడ్జ్ కూడా ఇన్స్టాలేషన్కి ఇంకా రాలేదు, మేము ఓపెన్ చేసి ఆన్ చేసేసాం. ఆ రోజు పసుపు పొట్లు అవి పెట్టి ఆన్ చేసేసాం. ఫైనలీ లుక్ అయితే ఇది ఫ్రిడ్జ్ ఇంటికి తెచ్చాక లోన్ అంతా కూడా ఇలా ఉంది. సో హోప్ ఫ్రెండ్స్ మీకు ఈ వ్లాగ్ నచ్చింది అనుకుంటున్నాను. సో ఫ్రెండ్స్ చూసారు కదా ఇవాళ వ్లాగ్. ఈ వ్లాగ్ మీకు నచ్చితే లైక్, షేర్ అండ్ కామెంట్, అలాగే మన ఛానల్ని సబ్స్క్రైబ్ చేసుకోవడం మర్చిపోవద్దు. ఫస్ట్ టైం చూసే వాళ్ళు ఎవరైనా సబ్స్క్రైబ్ చేసుకోండి. అండ్ మీకు ఏమైనా డౌట్స్ ఉంటే కొత్త యూట్యూబర్స్ ఎప్పటికైనా సరే నాకు కామెంట్ సెక్షన్లో కామెంట్ చేయండి. మీ డౌట్స్ అన్నవి నాకు కామెంట్ చేస్తే, నాకు ఫీడ్బ్యాక్ చేస్తే నేను తప్పకుండా వాటిపైన వీడియో చేసి మీకు డౌట్స్ అనేది క్లారిఫై చేస్తాను. సో ఫ్రెండ్స్ మరొక మంచి ఇంట్రెస్టింగ్ వీడియోతో మళ్ళీ కలుస్తాను. అంటిల్ దెన్ టేక్ కేర్, స్టే సేఫ్, స్టే హెల్దీ, లవ్ యూ ఆల్, టేక్ కేర్, బాయ్.